สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ มื้อนี้ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ จะเป็นวันศุกร์ที่ 30 วันศุกร์ที่ 30 ค่ะ นี่จะเป็นประวัติของเจ๊ตาที่ผ่านมาวันที่ 28 ค่ะพี่น้อง หลัก 10 เดินดีของเจ๊ตา ลาวพัฒนาออก 439 ค่ะ สามตัวบน 34 ล่าง เด่นหลัก 10 บนของเจ๊ตา หลุดไปบน 5 ไม่มาเนาะค่ะ ล่าง 4 แต่กะผิดหลักคือเก่าพี่น้อง ผิดหลัก จะเป็นหลักหน่วยเลย ล่าง 43 หน่วย 10 ของเจ๊ตามาอยู่หลักหน่วย ผิดหลัก หลุดค่ะ เลขประกบ จับคู่ไม่มา ไม่มีเนาะค่ะ กราบขอโทษขออภัยเอฟซีที่รอหลัก 10 เดินดีนำเจ๊ตาเนาะค่ะ กราบขอโทษขออภัยเป็นอย่างสูง บ่เข้าบ่เดินเนาะ เลขประกบเจ๊ตา มาใหม่แล้วค่ะ เจ๊ตา แนวทางใหม่แล้วเด้อพี่น้อง แนวทางใหม่แล้ว มาลุ้นกันต่อไปใหม่ค่ะ ไปใหม่ ถ้าชอบเนาะ บ่ชอบก็ผ่านไปค่ะพี่น้อง ถ้าชอบก็จัดแคปหน้าจอไว้ ถ้าไปพิจารณาใหม่วันศุกร์ ชอบก็จัดค่ะ ลาวพัฒนาวิ่งรูดหลัก 10 เดินดีของเจ๊ตา เด่นหลัก 10 บนค่ะ บนให้ 1 1 มาค่ะบน ตามด้วยล่างเป็น 7 7 ล่างค่ะ 7 เลขประกบของเจ๊ตา 5 กับ 6 กับ 2 ค่ะ 5 กับ 6 กับ 2 จับคู่ งวดนี้เจ๊ตาจับแค่คู่เดียวบนล่างเนาะค่ะ จับคู่บน 15 จับมาแบบนี้เลยค่ะ งวดนี้ 72 ค่ะ 72 จับคู่ เอาพิจารณาเอาค่ะ เอฟซีผู้มักหลัก 10 เดินดี ผู้เพิ่นชอบ ผู้เพิ่นตามเนาะ พิจารณาเอา เพิ่นคอมเมนต์เข้ามาอยู่ว่า จะเป็น 74 หรือ 47 ว่าติ มื้อวานนี่ ผัดเป็น 43 เนาะพี่น้องเนาะ ผัดบ่เป็น 47 มีเอฟซีลุ้นอยู่ กราบขอโทษขออภัยค่ะ เฮามาใหม่ไปต่อ ไปต่อวันที่ 30 เป็นวันศุกร์เนาะ พิจารณาเอา ไผจะจับคู่แบบใด เจ๊ตาบ่เอา 6 ใส่เด้อพี่น้อง บ่เอา 6 สูตรสองคู่นี่บ่เอา 6 ใส่ค่ะ แล้วแต่เอฟซี แล้วแต่สิพิจารณาเอา แล้วแต่มัก เอา 72 27 แล้วก็ 15 เลยค่ะ 15 16 12 ไปจั่งซี้ก็ได้เนาะ 72 76 75 แม่นบ่ หรือ 56 52 ไป งวดก่อนมันมา 23 เนาะพี่น้อง เป็น 32 เป็นเว้นมาจั่งซี้นะ เลขประกบเข้า งวดที่แล้ว งวดนี้ก็เอาที่ท่านผู้ชมมัก เอฟซีชอบเนาะค่ะ หลุดไป ก็เฮามาลองใหม่ พิจารณาใหม่กับงวดใหม่เนาะค่ะ เจ๊ตาพารวย เด่นหลัก 10 มีเลขประกบแล้วก็จับคู่ให้คู่เดียวค่ะ เน้นๆ เด่นๆ ไปเลยงวดนี้ จับคู่ให้บนล่างอย่างละหางค่ะ อย่างละหางไปเลย อ้าว ไปต่อค่ะ ไปต่อ แคปหน้าจอแล้วมาไปต่อเป็นของไผ เลขลับวงในค่ะ ลับวงในวันที่ 28 กราบขอโทษขออภัยเอฟซีแทนลับวงในเนาะค่ะ แนวทางของเพิ่นบ่เดินบ่เข้าเนาะ ลับวงใน 439 สามตัวบนค่ะ 34 ล่าง วิ่งรูดสองตัว เบิ้ลสามตัวค่ะ ให้เบิ่งอีกงวดหนึ่งค่ะ ประวัติของเพิ่น เพิ่นก็เข้าไป 32 บนเนาะค่ะ เข้าไปอยู่ค่ะพี่น้อง เข้าไปอยู่ ก็มาเว้นอีกเนาะ เข้า 26 28 หลุดค่ะ 30 นี่จะเข้าบ่พี่น้อง ลับวงในเอ้ย 30 นี่เป็นจั่งใด ข้ามโขงบ่ ข้ามไปลาวพัฒนาบ่ พาเอฟซีไปเที่ยวลาวพัฒนาบ่เจ้า เว้นแล้วเนาะ เว้นแล้ว เอามาต่อกันใหม่ค่ะ รุ่นใหม่ไปต่อกับวันศุกร์ที่ 30 วิ่งรูดเพิ่นให้มาค่ะ 2 กับ 7 สองตัวสี่หางค่ะ 25 26 78 79 เบิ้ลค่ะ 22 กับ 77 สามตัวค่ะ 725 278 779 วิ่งรูดค่ะ 2 กับ 7 วงกลมให้เท่ากัน เด่นเท่ากันค่ะ เน้น 28 กับ 78 27 กับ 78 ค่ะ เพิ่นเน้นให้สามหางนี้ เอ้ย สามตัวสามหางนี้ หางเดียวค่ะ 278 เอา เอฟซีผู้ชอบลับวงในเนาะค่ะ เลขลับวงในค่ะ เพิ่นกะเว้นๆ เข้าๆ ออกๆ เนาะพี่น้อง เว้นแล้วกะลับวงใน ตามอันประวัติเพิ่นตามมากะ เพิ่นบ่หลุดยาวเด้ ลับวงในพี่น้อง เพิ่นจะมีเว้นงวด เลขลับวงใน คันผู้ใดจะจับตามอง ลองไปพิจารณาเบิ่ง กะแคปหน้าจอไว้ไปลองเบิ่งเนาะค่ะ เอฟซีผู้เพิ่นติดตาม ผู้เพิ่นรับชมรับฟัง รับชมรับฟังในช่องของเจ๊ตาอยู่มาตลอดเนาะค่ะ เพิ่นเข้ามาให้กำลังใจ หรือจะจัดลองเบิ่งกะแคปหน้าจอไว้เนาะพี่น้อง เอาที่เฮาชอบ เอฟซีบางคนมันก็ว่าเขามารับชมรับฟัง อันให้กำลังใจซื่อๆ เจ๊ตา ว่าซั่น เพิ่นบ่ลงทุนดอกค่ะ เพิ่นอาจจะบ่แน่ใจแล้วเนาะพี่น้อง บ่ได้ว่ากันเนาะ เข้ามารับชมรับฟัง มาลุ้นมาชมมาเชียร์ กะกราบขอบบุญขอบคุณหลายๆ แล้วค่ะ บ่เป็นหยัง เอาที่เฮาชอบ มันเป็นเพียงแนวทางเนาะค่ะพี่น้อง เลขลับวงใน แคปหน้าจอแล้วไปต่อค่ะ เป็นของใคร ไผแคปไว้แล้วกะไปต่อเนาะ ไปต่อค่ะ ซองสุวรรณ มาต่อกันกับซองสุวรรณค่ะพี่น้อง ซองสุวรรณเป็นจั่งใด กราบขอโทษขออภัยเอฟซีทุกท่านเนาะค่ะ เจ๊ตาก็เป็นกำลังใจให้คือเก่า 439 สามตัวบนค่ะ 34 ล่าง วิ่งรูดสองตัว เบิ้ลสามตัวค่ะ หลุดไป หลุดสองงวดติดก็ไม่เป็นไรเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ ของซองสุวรรณ เป็นกำลังใจให้กันและกันเหมือนเดิมค่ะ มาไปต่อวันที่ 30 เป็นวันศุกร์เนาะค่ะ วิ่งรูดเพิ่นให้มาค่ะ ซองสุวรรณ 4 กับ 6 สองตัวสี่หางค่ะ 48 49 68 69 เบิ้ล 44 66 สามตัวค่ะ สามหาง 468 469 446 ค่ะ วิ่งรูดรอง 4 เด่น 6 สองตัวค่ะ เน้นสองหาง 68 กับ 69 สามตัวเน้นสองหางค่ะ ซองสุวรรณเพิ่นก็เน้นให้สองหาง 468 469 ค่ะ เอา แคปหน้าจอไปพิจารณากันใหม่เนาะค่ะ กับซองสุวรรณ กับซองสุวรรณ พิจารณากันใหม่ เอฟซีใหม่ถ้าผ่านเข้ามาเห็นเนาะค่ะพี่น้อง คลิปนี้มีสามเซียนดัง คลิปนี้จะมีสามเซียนดังเนาะค่ะ แคปหน้าจอค่ะ แคปหน้าจอค่ะพี่น้อง ไผจะไปต่อกับซองสุวรรณ คลิปนี้ขอให้พี่น้องโชคดีค่ะ กับแนวทางลาวพัฒนา เป็นวันศุกร์วันที่ 30 ค่ะ 2 ทุ่มครึ่งลาวพัฒนาออก เอฟซีใหม่ถ้าเพิ่งผ่านเข้ามาเห็น ชอบแนวทางเดียวกัน ชอบคลิปนี้เนาะค่ะ ชอบทางช่องของเจ๊ตาพารวยกะกดติดตามไว้ค่ะ กดติดตามแล้วก็อย่าลืมกดกระดิ่งแจ้งเตือน จะได้บ่พลาดคลิปเวลาเจ๊ตาลงไปเนาะ คลิปใหม่ๆ ลงปุ๊บได้เห็นปั๊บเนาะค่ะ จะได้บ่พลาด ถ้าชอบบ่ชอบก็ผ่านไปค่ะ ชอบก็จัด ขัดก็ผ่าน คลิปนี้ขอให้พี่น้อง โชคดีกันทุกคนเนาะค่ะ เป็นมื้ออื่นวันศุกร์ ให้โชคดีกันทุกคนกับลาวพัฒนา มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ค่ะ สวัสดีค่ะ